춘향이 그지야 할 일 없이 방자 따로 가란디 아작아작 이리 그리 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 방자가 이리 하는 말이 있겄다 얘야 춘향아 니네 말을 들어봐라 저건 내 광화둥아 두근두자신 안긴 양반이 우리 아들이엇니 품이 없느다 춘향 다리가 하였소 이리 올라오래라 얘가 춘향이라니 네 너의 집이 근처에 있느니? 저희 집은 방자가 알아요 저건네 풍황잔이 돼 풍표를 난 송정이오 풍경이 돼 설지언니 난 충김이 나 전장 한글자막 by 한효정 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 한글자막 by 한효정